미안해 진짜 미안해 나 자신에게서 그거 하고 싶어요 그때 나는 너 사랑이 됐어요 나 자신을 싫어했어요 나 항상 널 자신에게 그거 하라고 말했어요 우리 가장 행복할 그날 진짜 미안해 사람들은 나를 단단할 수 있지만 나는 나를 존중해야 해요 내가 다쳤을 때 난 주외에는 아무도 보이지 않았어요 padres 당신은 나의 존재 당신은 나의 존재 당신을 pode Composive 당신은 여러분의 마음이